పృథ్వీ వర్షం పడుతుందా? పుబ్బి వర్షం చూస్తున్నాడు. పెద్ద వర్షం పడుతుందా? డిష్ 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 డిష్. పృథ్వీ చిట్టి బిజీగా ఉన్నాడు. ఇంకా ఇది రావట్లేదు కదా, దారిలాగా పడినప్పుడు. పెద్ద వర్షం అయితే చల్లగా ఉంటుంది. మట్టి స్మెల్. చాలా 2 వారాలు అవుతుంది ఎండ. పృథ్వీ చూడు చూడు, హాయ్ చెప్పు. హాయ్ ఫ్రెండ్స్. హాయ్ చెప్పమంటే ఎత్తుకుంటామని పెద్ద వర్షం అయితే అక్కడ వస్తుంది కదా వాటర్, అది చూస్తాడు. హనుమంతు వచ్చేస్తుంది. ఫ్రెష్ అయిపోయావా?